ইটা চান্দা তো মাসে দেইতা নি, না দিলা। আমরা দেখ, আমরাও খাইয়া দোয়া করমু আল্লাহ। নফল নামাজ পড়িয়া দোয়া করমু। ফজর নামাজও পড়িয়া দোয়া করমু। তারা আল্লাহ হায়াত দিতা। জামাই খাওয়া পারা। জামাই রাতে দিয়ে বাঁচাইতাম, এ আস নাই। এখন মাসও রাতে দিয়েই বাঁচাই। এই ক্যান্সার রোগ তো আপনে জানইন, চিকিৎসা করতে বহুত টেকা লাগে। লাগে, লাগে। হ্যাঁ? লাগে। আপনার তো জেগাও নাই তুরা যে আপনে বেচতা, নাই, ও তো ইয়ে করতা। ও তো বান্দর, ও তো গা গাছে বান্দর। আমারও নাই, এক আল্লাহ ছাড়া আমি, এক আল্লাহ আর এক মানুষ আমার। যার গেছে আত পাতাইলে তাইনও দিবা। আপনার ছেলে বয়স কত? 12 বছর। 12 বছর, লেখাপড়াত আছে নি? না, এখন লেখা নাই। এখন না। আমি বেমার পড়ায়, বাদ দিয়ে গেছি। কিতার চাকরি দিছইন? ওই তো এমনি ঘরর মানুষর। ঘরর মানুষর কাজও। গরু বাছুর ওটা। কত টেকা বেতন পাইন তে? বেতন? বেতন তার মাসও 1000 টেকা, মাস 1000 টেকা। মাস 1000 টেকা। আর টাকা খানি ওটা নেই নি? কুনানো দিছইন তে? কুনানো তা? বহুত দূরই। দূরই। 1000 টেকা এখন তো একটা পরিবারর ছোট নু তারা দুইটা গরু রাখতো। আর কিচ্ছু না। গরু রাখার লাগি। ও, আর তারা বাজার উজার আনিয়া দিত। আর কিতারও ভাই আগুয়া যাগুয়া আসলা। তিন ফুয়ার মাঝে এক ফুয়া কবিরাজি করতে করতে ওই তিন ফুয়া আছলা নি আপনার? ও, তিন ফুয়া। আর বাকি দুইজন কই? মরি গেছইন। এরা কত বড় ইয়া মারা গেছইন? এ বড় ফুয়া অত বড়। ওই গাড়ির তলে। গাড়ির তলে পড়িয়া। কয় বছর বয়স আছিল? আর এক ফুয়া 14 বছর। চিকানি বেমার। 13, 14। ওলা মাসে সাহায্য করিয়া সিলেট পাঠাইছে। আচ্ছা, অনো নিয়া মরি গেছে। তা ডাক্তার কয় লইয়া আইলা এখানে মরা, আগে লইয়া আইলা না। এসব মরা আছে সিলেট। কোন ফুয়া? 2 নম্বর। বড় ফুয়া বাদে মাঝে ফুয়া এগু তো আমি। পয়লা কোনজন মারা গেছে? ফুয়া। বড়জন না মাইজমজন? বড়জন। বড়জন রোড অ্যাক্সিডেন্ট হোক। দিয়ে গাড়ি তুলে। কোনানো অ্যাক্সিডেন্ট হইছে? মলার দামর তল। হ্যাঁ। এরপরে মাইজমজনও মারা গেছে। জি। এখন যে আছে ছোট। ও, ইয়া তো তা তাবিজ করতে করতে। হ্যাঁ, হ্যাঁ। মোল্লার বাড়ি, ডাক্তার বাড়ি রইছে। ওই এগু তো। আর দুই ফুড়ি। মাসে দেইন বা, মাসে দেইন রান্ধি উদ্দিয়া। মাইনষে দেইন। মাইনষে রান্ধিয়া উন্ধিয়া দেইন। আপনে নিজে রান্ধতেও পারইন না। না রে বা। ও দিকে আমার ভাই। তারাও ভুগাইতে ইয়া সাত পাতি দেয়। 7 দিন রান্দা বাড়াত দিছে। ও তো মাইনষর দুয়ারে দুয়ারে যাই, মাইনষর সাহায্য চাই। এখন আপনার সংসার কেমন চলে? খাওয়া দাওয়া আপনি কিলা? খাওয়া দাওয়া তো মাইনষে দেরা আমারে। মাইনষে দেরা। দেরা, মাইনষে দেরা। আপনার ক্যান্সারটা কোন জায়গাত? ক্যান্সার গলার বাউ দিকে। গলাত? জি। বাবে। সম্মানিত ভিউয়ার্স, এই পরিবারটার লাগি আগুয়াই আইবা। এই যে, এই দেখুকা তারার যে ঘরর যে ভিতরটা আপনারারে দেখাইরাম। তো দেখাও রে ভাই, বাড়ি নাই, ঘর নাই, রাস্তা। আপনারা যে থাকইন এই জায়গাটা আগে আপনারার নি? জি না। জি না, জি না। সরকারি জায়গা। তো সরকারি লোকর, বান্দর লোকর। বান্দর লোকর। জি। মানে নিজস্ব আপনারার কোনো জায়গা জমিনও নাই? জি না, জি না, জি না। জায়গা আছে রে ভাই, বেশি তো ধান তলে করলাম নে, মোর তলে করলাম। কিচ্ছু নেই। মুই ভালা অইতাম পারলো না, তো আমি মরি গেলাম বেমার। আপনার আর কোনো অসুখ আছে নি? জি না, ওই তো দা, ও বেমার। ও যে আপনার এই পাও। জুতাগুলো। এমনে রাখইন নিচে, রাখইন এই যে দেখুকা। জুতা লাগে দুই জোড়া। পাওর মাঝে গুটা। এর বাদে আর পাও। জুতা দুই জোড়া কেনে লাগে? জুতা পাও দি তেরা হয়ে যায়। গুটা, গুটা একটা। তেরা হয়ে যায়। পাও গুটা। এটা লাই চিকিৎসা করাইছইন নি? চিকিৎসা করাইছি। আর এটা করাইছি রে বা, ও তো লা মাসে লা সাহায্য বাহ্য দিছে। ডাক্তারও গেছি। ও খাইছি। ডাক্তারও গেছইন, ডাক্তারে কিতা কইছে তে আপনারে? আপনার সুস্থ হইবা নি চিকিৎসা করাইলে, ইলাখান কিছু কইছে নি ডাক্তারে? ও, কই, ও ডাক্তারে তো কইছইন, সুস্থ হইব। ওষুধ খাও। বালা। ও, কত টেকার লাগিয়া যাইতাম পারি না ডাক্তারর কাছে। টেকার লাগি যাইতা পারইন না। ওই ডাক্তারর কাছে, আগে। টেকা পয়সা তো রুজিরও পথ নাই আপনার। জি না, জি না। ইনশাল্লাহ। খেয়ে করিয়া দিতে পারবা, জামাইও নু পড়ি গেলা বেমার। তাইন কিতা করতা আগে এমনে? ওই তো গ্যারেজ, বাগি, খেত পেত। খেত গেছে কত? খেত করতা। এখন তার করার সারা নেই। এখন আর কেউ দেইতে খাইতাম, ডেগো ফালাই। মানুষে দিলে রান্দা বাড়া হয়। এগু রমজান ও রোজা আইস মানষে দেরা, বাজারে খোঁজরা, এই দেরা, এই দেরা। তো তারা তার রান্দা। আর নিজে রানতা পারইন না? না। আর দিন লাড়িতে পারলে তুমি রানতায়। চানা গোটা থাক দুই আর দি গোটাই লাগে। এমনি কিছু ধরতা পারইন না আপনে? না। এখন তো আপনার মানুষর সহযোগিতা সাহায্য লইয়াই চলরা আপনে। জি। তো মানুষর উদ্দেশ্যে কিতা কইবা, এই রমজান মাসো যেরা দেখবা আপনারারে, এরা হয়তো দিবা, সাহায্য দিবা, আত উঠাইয়া দোয়া করবো, তারার লাগি নমাজ পড়িয়া। নমাজ পড়ইন নি আপনে? নফল পড়িয়া দোয়া করবো, আল্লাহ যেরা দিছে আল্লাহ তারারে বিপদ আপদ থাকি বাঁচাইয়া রাখতা, মুশকিল থাকি বাঁচাইয়া রাখতা। মানষর খাইও, মানষর দোয়া করতাম না জি। না, অবশ্যই দোয়া তো করতেই মানষর, আল্লায় মানুষরে বালা রাখলেই তো মানষে। আছে, অত আন আল্লায় আর তারার ধন সম্পত্তি আল্লাহর অইতো তারা বেশি। গরিব গুড়ারে দিবা। জি অয়। এক সময় তান যে কথাবার্তা লাই দেখউক্কা, তান যে দুইটা আতর যে অবস্থা, হাত দি একটা কিছু ধরার সামর্থ্য নাই। তাই আপনারা সহযোগিতা করবা, সহযোগিতা করিয়া আপনারা যদি সহযোগিতা করইন। ইটা সাথে তো মাসে দেইতা নি, লাই দিলা। আল্লাহর ফালাইছে, আল্লাহর তারা টেঙ্গো আল্লাহর ফালাইছে, মানষর গেছে ফালাইছে। কি করবো? খাইতাম তো ওই। ক্যান্সার রোগ অইছে আপনার স্বামী। জি। ওরে বা, আল্লাহ যে বাজার খেয়ে আবার আনি হারাইতো, আবার খেয়ে উঠে। যে জামাই খাওয়া বারা, জামাই রাতে দিয়ে বাঁচাইতাম, এ আস নাই। এখন মাসের রাতে দিয়েই বাঁচাই। এই ক্যান্সার রোগ তো আপনে জানইন, চিকিৎসা করতে বহুত টেকা লাগে। লাগে, লাগে। হ্যাঁ? লাগে। আপনার তো জেগাও নাই তুরা যে আপনে বেচতা, নাই, তো ইয়ে করতা। বাবা তো বান্দর, ও তো গা গাছে বান্দর। আমারও যাই, এক আল্লাহ ছাড়া আমি, এক আল্লাহ আর এক মানুষ আমার। যার গেছে আত পাতাইলে তাইনও দিবা। আজকে ইফতার কিতা দি করছইন? বুঝি না। ইফতার করছইন কিতা দি? রোজা রাখছইন তো আজকে? জি। ইফতার করছইন? করছি তো, আল্লাহ যা কিছু তো মারছে, তা। এখন তান যদি অসুখ বালা অয়, মানুষে সহযোগিতা করলে বালা অইলে তো ইনশাআল্লাহ কাম কাজ করতা পারবা। মানুষে আপনে কইবা নি মানুষে সাহায্য করতা, তান চিকিৎসার লাগি। এমনে তো হরদয় মানুষর সহযোগিতা নিয়া আপনে আছইন। যা মায়া লাগবো তাই দিবা, দয়া লাগবো দিবা। আগে জামাই বাঁচাইলাই। আপনারও তো চিকিৎসা দরকার। ও জামাই বালা অইলে করবা দে আবার। খালি আবার তো টানে। খালি টানের। আপনে ওষুধ ওষুধ খাইন নি ইতার লাগি? খাই রে ভাই, খাই। ওখানে জামাই বেমার পড়ে খাই না। আর খাইতাম পারতাম না, খাইতাম পারতাম না। খাইতা পারতা না। ওষুধ না খাওয়ায় তো আপনারও সমস্যা করে। খাই, খাই, খাই তো আধা কাটি বেশি করে। তান রিপোর্ট দেখান লাগবো নি। ডাক্তার দেখাইছে না। যাই হোক, ইনশাআল্লাহ আমরা দোয়া করি ভালা অইতা, আপনার স্বামীও ভালা অইতা, আপনার সুস্থ অইতা। আপনিও দোয়া করবো, আপনার ইতার লাগি, আপনি ভালা থাকতা, সুস্থ থাকতা। জয় দোয়া। আল্লাহ বিপদ থাকি আল্লাহ বাঁচাইয়া রাখতা। সব অসুখ থাকি বাঁচাইয়া আল্লাহ রাখতা, ইয়া রাসূল। আল্লাহ ঠিক। আল্লাহ বাবা, ইয়া রাসূল। আল্লাহু আকবার। আল্লাহ, আপনারা সাগুই আইবা, আশা করি এই পরিবারটার পাশে দাঁড়াইবা আপনারা। এই যে আবারও দেখাইরাম, যেইন ক্যান্সার আক্রান্ত রমিজ মিয়া, যেইন কিনা খেত কৃষি করতা, মানুষর কাজ করতা, করিয়া সংসার চালাইতা। আজকে আর কুনু চারা নাই ঘর চালানির মতো। ওরা তো আল্লাহ, আল্লাহ আর দিতা তারা। বুঝছো নি? যতদিন দুনিয়াত আছি, অতদিন তারা ঠেকো খাইতা বই। তারাও আপনারে দিতে অইবো। বুঝছো নি? যত হায়াত আল্লাহ আপনার তো, আপনার পাশর বাড়ির। জি। এই পরিবারটার সম্পর্কে আপনে একটু কইবা। আসসালামু আলাইকুম। ওরা খুব অসহায় মানুষ। উনি পরর সাহায্য লইয়া বক্সিকুনা গ্রামো তাইন বর্তমানে আছইন। তান বর্তমান ঠিকানা বক্সিকুনা। তো রাজনগর উপজেলা, মৌলভীবাজার জেলা। রাজনগর উপজেলা, মুন্সিনগর ইউপি। গ্রাম বক্সিগুনা। মেইন ঠিকানা অইলো মলাল। আর বর্তমান ঠিকানা অইলো কি বক্সিগুনা। তো আমরার পাশর বাড়ি, তখন আমরার বক্সিগুনা এলাকার পক্ষ থাকি তানরে সাহায্য সহযোগিতা করিয়া একটা ক্যাম্পো দেওয়া অইছে। আর মলাল থাকিও কিছু সাহায্য সহযোগিতা হকলে করছইন, করিয়া গিয়াও ক্যাম্পো দেওয়া অইছে। ক্যাম্পো দেওয়া তান প্রতিটা ক্যাম্পো 15,000, 16,000 করি লাগে। তো একটা ক্যাম্পো দিছইন, আগামী রবিবারে তান দ্বিতীয় ক্যাম্পো দেওয়ার কথা। অখন তান গেছে 10টা টেকা পর্যন্ত নাই। ও মানষর সাহায্য সহযোগিতা লইয়া কেউ রান্দি আনিয়া দে, তে তারা গিয়া দুইজনে খাইন, জিও করইন। ওলা তারা দিন পার যা রাখে। অখন আপনারা হকলে তানরে সাহায্য সহযোগিতা করতা, তাইন যতদিন দুনিয়াত বাঁচিয়া থাকবা, যতদিন দুনিয়াত বাঁচিয়া থাকবা, সারা জীবন আপনারার লাগি তাইন দোয়া করবা আল্লাহ রাব্বুল আলামিনর দরবারো, যে আপনারারে সুস্থতা দান করতা। তারার মোবাইল নাম্বারটা তো তারা কইতা পারতা না, আপনে একটু কইতা পারবা নি তারার মোবাইল নাম্বারটা? মানে ও নাম্বার, নে নি? ও নাম্বার, নাম্বারটা 01315646321, নে নি? 646321, 01315। এ নাম্বারটা তো তারার। জি। এ নাম্বারো বিকাশ, নগদ আছে, ইনশাল্লাহ। কেউ যদি সহযোগিতা করতা চাইন, তো ইনশাল্লাহ এ নাম্বারো যোগাযোগ করতা পারইন তারা। জি। যাই হোক, আমরাও ইনশাল্লাহ ভিডিওত ও নাম্বার দিয়া দিমু। আর ইনশাল্লাহ আপনারা সহযোগিতা কররা এলাকার মানষে, আল্লায় এটার উত্তম জাযা আপনারারেও দান করবা। যাই হোক, আমরা বিদায় নিমুগি, আপনারার সহযোগিতার আহ্বান রইল, এই পরিবারটার পাশে আপনারা দাঁড়াইবা। সব ভালা থাকবা। আসসালামু আলাইকুম।